천년의 도자기 역사를 이어가고 있는 이천에는 국내 최대 규모의 예술인 마을 예스파크가 있습니다. 예스파크에 있는 이 도예연구소에는 색이 오묘한 진사 도자기부터 정겨운 느낌의 토기들, 그리고 다환이라고도 불리는 찻사발까지 다양하게 판매되고 있습니다. 이 아름다운 도자기를 만든 주인공이 누군지 궁금해지는데요. 30대 후반에 뒤늦게 도예가로서의 삶을 시작한 박종환 씨입니다. 이천에 제가 이제 지인 만나러 올 일이 있었어요. 그때 이제 아는 지인분이 누님이 결혼을 하셔가지고 왔다가 우연히 그 장작가마 불 때는 걸 제가 보게 되고, 그래가지고 뭐라 할까, 그때 참 새로운 맛을 느껴져요. 막 가슴이 뚝뚝 뛰더라고요. 그러면서 그 막 불을 떼면서 이 막 구멍으로 불길이 나오고, 그러면서 이제 이 불을 떼면 이런 도자기가 나온다고, 예쁜 도자기가 있었어요. 그랬을 때 제 마음이 굉장히 설렜죠. 도예가의 길로 들어선 뒤 박종환 씨는 자신만의 작품을 만들기 위한 노력을 계속하고 있는데요. 손수 마련한 흙으로 자연에 가까운 흙의 느낌을 살린 찻사발을 빚어내고 있습니다. 요것이 너무 많이 들어가도 안 되고 적당량 들어가게 되면 그 찻사발의 표면이 굉장히 자연스럽고 어떤 만지는 촉감이 약간 거친 듯 하면서도 그 느낌이 좋죠. 요것은 분청토예요. 분청토에다가 요것은 산청토예요. 그러니까 산청토는 1차 점토로 봐야 돼요. 그 분청토는 사실 2차 점토. 이게 좀 많이 부드럽죠. 화도도 좀 약하고 흙힘도 좀 덜하고, 그것을 1차 점토 산청토를 여기다 2대1로 섞어줌으로 해서 화도도 좀 세지게 하고 그 흙힘도 좋아지고, 그러기 위해서 이게 두 가지 흙을 섞어주는 겁니다. 2대1. 이 작업을 4-5번은 반복해야 되는데요. 이처럼 도자기를 빚기 전 흙을 준비하는 과정부터 많은 정성을 기울입니다. 보통 한 열흘 이상 숙성을 시키는 거죠. 이 자체내에서. 숙성이 되면 점력이 살아나요. 한 20-30%가 살아나요. 그러니까 다시 말해서 우리가 맵쌀이라면 숙성시킨다 하면 찹쌀로 생각하시면 돼요. 쫀득쫀득해지는 거예요. 그래서 우리가 어떤 형태를 만들 때 좋죠. 잘 붙죠. 도자기 흙은 점력이 반드시 있어야 되거든요. 박종환 도예가는 물레 작업보다 손으로 성형하는 것을 더 좋아합니다. 한 줄 한 줄 쌓아 올리고 손으로 일일이 붙인 다음 도구를 이용해 세심하게 두들겨줍니다. 두께도 일정하게 만들고 붙인 자리가 밀착되게 하는 건데요. 도구를 어떻게 활용하느냐에 따라 문양도 달라지죠. 이렇게 이제 자연스러운 이제 문양도 돼요. 박종환 도예가는 꾸밈이 없고 자연스러운 미를 추구하는 작품감을 갖고 있습니다. 이렇게 좌우대칭되는 어떤 정형화된 게 있기 싫었어요. 그 다음부터 그냥 수작업적으로 제가 전환을 해서 수작업으로 하다 보면은 뭔가 마음이 편하고, 또 이렇게 올리다 보면은 어떤 한쪽이 좀 이렇게 좀 찌그러진, 뭐 약간 제가 이제 5분 전이라고 이렇게 표현하는데, 그런 상태가 너무 좋았어요. 그러니까 그 상태를 똑바로 잡지 않고 자연스럽게 이렇게 찌그러진 그 상태를 그대로 살려가지고 제가 마무리하는 그런 작품을 계속 해온 것 같아요. 게다가 마지막 과정은 요즘 이천에서도 보기 힘들어진 장작 가마를 고집하고 있습니다. 이 장작가마는 일반 전기가마나 가스가마에서 어떤 그 느끼지 못하는 그 요변이라는 게 있어요. 이 가마요자를 써가지고 장작가마 불을 뗄 때 그 불길에 의해서 가마 속에서 생각지 못했던 변화, 그걸 요변이라고 그러거든요.
그런 요변 때문에 제가 이 장작가마를 하는지도 몰라요. 2017년에 지금의 장작가마를 직접 축조했는데요. 석 달에 걸쳐 4봉의 장작가마를 완성했습니다. 장작가마 속 불길에 의해 세상에 단 하나밖에 없는 진사 도자기가 탄생합니다. 동방에서는 도자기 정규 수업을 비롯해 다양한 도예 강습이 이루어지고 있는데요. 아내 최선주 씨도 대학에서 미술을 전공한 예술가입니다. 남편이 좋아서 하니까 같이 옆에서 도와주다 보니까 이것도 나한테 맞네? 좀 그런 느낌이 들더라고요. 그래서 지금은 이제 수강생들 레슨하고 학교 수업 나가고 그 정도는 제가 해요. 반드시 이 과정을 지나가야 돼. 이거를 시작하면 잡념이 없어요. 네, 시간도 너무 잘 가고 네, 집중할 수 있어서 너무 좋아요. 가족 단위로 체험을 오는 경우도 많은데요. 그렇지, 됐어. 이제 칼을 세워서 꾹 눌러야 돼. 수직 알지? 이건 이제 다 했어. 그렇지, 모양 나왔네. 오늘은 3대가 함께 왔습니다. 세연이가 떡 잡아야지, 꽉 잡아야지, 그렇지. 흐뭇한 미소가 두 분 얼굴에서 떠나질 않습니다. 그렇게 행복하십니까? 네. 너무 잘하고 있어요. 아니 그리고 우리는 다 손자예요. 손자가 5인데 손녀 하나 딱 있어요. 예, 손자 5에. 더 이쁜 것 같아요. 요즘에 흙 만질 일이 거의 없으니까 요즘에는 다 저기 놀이터나 이런 데는 흙이 별로 없잖아요. 이렇게 와서 한 번씩 만져보면 좋은 것 같아요. 부부는 찬란했던 우리의 도자 문화가 점점 그 빛을 잃어가는 게 안타깝습니다. 전에 저희가 한번 이제 손수 만든 거를 이렇게 배낭에 메고 한번 팔아보려고 도매하는 데다가 한번 하러 온 적도 있어요. 그때는 아까 말씀하신 대로 양 옆에 다 도자기 매장이었어요. 정말이지. 근데 좀 안타깝죠. 그런 가게가 없다는 거는 우리들이 만들어낸 것도 팔리지 않는다는 거잖아요. 이천의 신둔면은 한때 도자기를 사러 온 사람들로 넘치던 곳이었습니다. 지금은 몇 안 남은 판매장 중에 하나인 이곳은 저렴한 제품부터 도예가들의 작품까지 다양한 도자기가 판매되는데요. 주인장 홍선표 씨는 매일 아침 도자기를 정성스럽게 닦는 것으로 하루를 시작합니다. 100여 평의 매장에 아주 다양한 작품서부터 공장에서 나오는 그런 도자기까지 이게 섭렵을 하다 보니까 고객들이 오면은 한 매장에서 모든 것을 다 구경하고 모든 것을 선택할 수 있는 그런 것까지 저희가 이제 배려를 하는 것이죠. 이 작가분이 아주 채색도 하고 그림도 잘 그리고 이렇게 하시는 분이거든요. 그래서 이거는 또 그림이 아니고 조각을 한 다음에 채색을 한 거라서 아주 예, 드시면서 질감도 좋고 그래요. 이천에 내려와 도자기를 판매한 지 20년이 넘은 홍선표 씨. 타 지역에서 일어난 지진의 여파로 고가의 도자기가 깨진 기억은 지금도 생생합니다. 이 이천에 예전에 신문에도 나온 작품이에요. 이거를 제가 구입해다가 여기다 진열을 해놓고 판매를 하고 있었는데 뭐 여기서 흔들하면서 일이 떨어진 거죠. 그래서 그냥 속만 쓰리지 관계 없습니다. 그래서 제가 이 사진을 못 버리고 이 신문을 못 버리고 지금 이렇게 가지고 있는 겁니다. 아유,
소리가 비 오는데. 안녕하세요. 이게 뭐야? 이번에 나온 다랑아입니다. 아, 이번에 나온 다랑아리? 다랑아리네. 네. 이번에 나온 다랑아입니다. 이야, 대작이네. 응? 예. 장작가마에서 나온 전통 달 항아리를 가져온 한호연 도예가는 호영호재할 정도로 가까운 사이입니다. 옛날에는 그야말로 도자기가 호황을 이루었죠. 박정희 대통령 때는 이 도자기를 한국 사람들은 뭐 국내 사람 사질 못하게 했었어요. 다 하나라도 팔아서 외화를 벌어들여야 된다 그래가지고. 저도 이제 그런 기억이 나요. 2000에 이사 오기 전에 일이 몇 번 강원도 왔다 갔다 지나다니면서 전체가 여기 도자기 쫙 가게들이니까 그런 게 이렇게 쭉 기억에 남는데 참 불과 10몇 년 사이에 이 도자기가 이제 사양 산업이 되면서 이 그때 당시에 번창했던 지금 매장들이 다 없어졌잖아요. 과거 신둔면 수강리 일대가 도자기 판매장으로 번성했던 시절 도예가들은 팔로 걱정이 없었습니다. 하지만 급변하는 시대 속에 도자 산업도 쇠락해갔죠. 저희가 발주를 해서 갖고 오시는 걸 저희가 이제 판매를 하는데 그러다 보니까 판매가 용이치 않아지고 만드시는 분들이 점점 이직을 하게 되죠. 많이 이직. 제가 아시는 분들이 굉장히 많았는데 지금 많이 이직을 했어요. 하고 도자기 업계를 아예 떠나신 분들이 꽤 많습니다.